22 জুনত অম্বুবাচী মেলা আৰু ইতিমধ্যে কামাখ্যা ধামত যথেষ্ট সংখ্যক লোকৰ ভিৰ হৈছে উখল মাখল পৰিৱেশ মা কামাখ্যা ধামত নীলাচলৰ বুকুত এই সময়ত অম্বুবাচী উপলক্ষে দেশ বিদেশৰ বিভিন্ন স্থানৰ পৰা হাজাৰ হাজাৰ ভক্তৰ ইয়ালৈ আগমন ঘটে আৰু সেই উপলক্ষে মন্দিৰ পৰিচালনা সমিতি ইয়াত সেই ভক্তসকলক যিসকল সাধু সন্ত আছে তেওঁলোকক থকাৰ ব্যৱস্থা কৰি দিয়ে আৰু তেওঁলোকে এই সময়ছোৱাত অম্বুবাচীৰ সময়ছোৱাত বিভিন্ন ধৰণৰ আধ্যাত্মিক কাম কাজত তেওঁলোকে মগন হয় ধ্যান কৰে তেওঁলোকে পূজা কৰে সাধনা কৰে আৰু এই সময়ত সাধনা কৰিলে ফল প্ৰাপ্তি হয় বুলি কোৱা হয় গতিকে প্ৰায় ১৫০০ৰো অধিক ইতিমধ্যে সাধু সন্ত আহি নীলাচলৰ বুকুত উপস্থিত হৈছে আমাৰ সৈতে আছে জোনা আখৰাৰ এগৰাকী সন্ত তেওঁৰ সৈতে আমি কথা পাতিম स्वागतम आपको कामाख्या धाम में अभी अम्बुबाची 22 जून में होने वाला है तो कैसा लग रहा है अभी क्या क्या पूजन चल रहा है आप लोग का हम लोग का पूजन पहले सुबह से शुरू करके विश्व शांति कल्याण के लिए हम लोग आरती पूजन से करके चंडी पाठ और शिव का हर रोज अभिषेक करने के बाद भगवान को भोग लगाने के बाद शाम को टाइम में आरती पूजन होने के बाद रात में पूरा रात बैठ के हवन अतो हे महादेवी नित्यं रक्षा सनातन ये सनातन के रक्षा करने के लिए साधु गुरु वैष्णव हम लोग जो 12 महीना इधर रहते हैं और भी 1500 से भी अधिक साधु संत हम लोग का पास पहुंच गया इस बार मेरे को लगता है करीबन 50,000 से भी अधिक साधु आएगा और 7-8 हजार से भी अधिक नागा बाबा आएगा। इस समय जो पूजन करता है आप लोग जो साधन करता है उसका महत्व क्या है अरे सबसे बड़ा महत्व है আজ্যাবত্তে ভারতখণ্ডে জম্মুদ্বীপে কলিযুগে কলির প্রথম চরণে শ্বেত বরাহ কল্পে মাতা रानी विश्वेश्वरी जगत कल्याणी हरिनेत्रवासिनी तब प्रीति कामना के लिए मिथुन राशि आज्ञा नक्षत्र में जिस टाइम घुसता है उस टाइम होता है अम्बुबाची अम्ब शब्द का अर्थ है पानी बाची का मतलब है वर्षण ओ जिस टाइम वो धरती का ऊपर वो मिथुन राशि आज्ञा नक्षत्र का मतलब है अमृत वर्षा होता है वो अमृत वर्षा का होता है माता रानी रजोशाला होता है जिन्हें लाइफ का माता रानी महीना में एक बार रजोशाला में जाता है और धरती माँ रजोशाला में जाता है साल में एक बार उस टाइम ये जो आसाम भूमि नहीं विश्व का अंदर ही सब क्षेत्रों में ऐसा लगेगा नदी नाला सब कुछ लाल जैसे है इसलिए उस टाइम जप तप तर्पण पूजन और कुछ विधि नियम क्या विधि नियम जो गर्भवती माँ है वो गर्भवती माँ अनाज कोई कुछ छेदन करेगा नहीं बलिदान करेगा नहीं काटेगा नहीं क्या क्या पड़ते है उसके अंदर कोई अनाज कोई फल फूल कोई कपड़ा का वस्तु माटी खोदना पेड़ काटना ये सब नहीं करना चाहिए থেংক ইউ আৰু এগৰাকী আছে তেওঁলোক বিভিন্ন স্থানৰ পৰা আহিছে জোনা আখৰাৰ বহুকেইটা ভাগ আছে সেই সম্পৰ্কে মই জানিবলৈ চেষ্টা কৰিম কাৰণ বহুতে হয়তো জানিব বিচাৰে যে আপোনাক স্বাগতম জনাইছোঁ মা কামাখ্যা ধামলৈ জয় মাতা দি এই সময়ছোৱাত বিশেষকৈ কামাখ্যা অম্বুবাচীৰ সময়ছোৱাত যিটো সাধনা কৰা হয় যি পূজা কৰা হয় তাৰ মহত্ব কি যাৰ কাৰণে ভক্তসকল বা সাধু সন্ত তেওঁলোক বহুত আগৰ পৰা আহে আৰু এইখিনি খুব উপযুক্ত টাইম বুলি কোৱা যায় এইটোৰ এটা কথাত যদি মহত্বৰ কথা কোৱা যায় সৰু ল'ৰা ছোৱালী যেটো হয় জন্ম পায় তেওঁ মাৰ কোলত থাকিলে যেনেকুৱা সব বস্তু পাই যায় ইয়াতে থাকিলে সেইটো বস্তুই পাবা ভোক লাগিলে খানা পাব টোপনি লাগিলে বাগাৰ দেৱাৰ কলটো আছে সেইটো পাব সব পাব এই সময়ছোৱাত আপোনালোকে যি সাধনা কৰে সেই সাধনা কিছু বেলেগ হয় অন্য সময়ত কৰাতকৈ ইয়াৰ কি ধৰণে আপোনালোকে অম্বুবাচী বা তাৰ সময়ছোৱালৈকে কি নিয়মিত কি পূজা বা সাধনা কৰা যায় মইতো বৈদিক মতত সপ্তঋষি যজ্ঞ কৰে আৰু প্ৰতিটা মানুহে যেনেকৈ মই আশীৰ্বাদ কৰোঁ আশীৰ্বাদ কৰিব গেলিতো মোৰ একটা শক্তি লাগে সেইটো শক্তি মই মাৰ তাতে খুজি লওঁ আৰু মা দে মই ভিক্ষা কৰোঁ আৰু যদি ভিক্ষা কৰি কি মানে সঁচাকেই দে আৰু যদি না দিয়ে থাকে তেতিয়াহ'লে আশীৰ্বাদ দিলে তেওঁ কিয় ভাল পায় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ